জুয়ানকি বয়সো পাগল, বিয়ার অত আশা লইয়া মানুষটা ঘুরিছে, কিন্তু বিয়া অইতে পারছে না, ব্রেইনো ধরি লাইছে। পাবলিক সাপোর্ট, পাবলিকে সাপোর্ট করছলা, এর লাগি তাইন মোটামুটি এর চাঙ্গে পাশ অই গেছলা। কার কথা কইয়ার জানো নি? বাম্পার আফা। আমি অখনো তো করি, আমার মাথাত সমস্যা অইছে কিছু। বাম্পার আফার ব্রেইনো ধরি লাইছে। রইদে বানে ঘুরিয়া সেলিব্রিটি মারাই মারাই যেন আসি আসি যেন মাতিতা, আইজ তান বেরেল গেছে গি শেষ। Mental case. তানরে বর্তমানে বাংলাদেশর মাঝে সবচেয়ে বড় মেন্টাল হসপিটাল যেখান পাবনা, তানরে অনো নিয়া এডমিট করা অইতো। তাইন নিজে নিজর মুখে কইতরা তাইন পাগল অই গেছইন। এর লাগি মানুষর বুদ্ধি অইয়া অতিরিক্ত বাড়িতে লাগে না। সেলিব্রিটি আমি তো লাগি গেছে, লাগি গেছে যেন। এখন গেছে মেন্টালি শেষ, ফিউজ বেরেল সেরেল যা আছে সব গেছে গিয়া। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, বাম্পার আফার পাগলামি, কি অবস্থা। এর বাদে মাতিয়ার, ফার্স্ট থাকি লাস্ট পর্যন্ত ভিডিও দেখো, স্কিপ করিও না। বহুত বুঝাইছি বলে, ইতা করিও না, তুমারে শোভা দের না, ইতা জিনিস করিও না, ব্রেইনো ধরি লইবো, ক্ষতি অই যাইবো, বেটি মানুষ তুমি, একটা নারী জাত। মাইনছইন না, রইদে বানে আমার, আমি বোরিং অই গেছি, আমার আইজ কিতা করের গরমে, কিতা করের, এখন বুঝ পাইছইন নি? বেরেল গেছে যেন। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, এর বাদে মাতিয়ার। আমি অখনো তো করি, আমার মাথাত সমস্যা অইছে কিছু, বুঝছত নি? কিচ্ছু ভাল লাগে না, কিতা যে করতাম। দেখছো নি ভিডিও ক্লিপ? সামনে না বুঝলে কুকাইয়া মরইন মানুষ অলা। এখন গেছে নি বেরেল? আগে যাবা মানষরে তো আইয়া বেকার ভিডিও সিডিও করিয়া জামাই পাত্র টাত্র তুকাইলা। কেউ বিয়া করলে হতা হতা এগ্রিমেন্ট করা। এখন তো তুমারে কুত্তায় পুছিত না। মানুষ তো দূরর কথা, কুত্তায় পুছিত না। ফিউজ নাই। ইবাদি তো ওলা, ইবাদি ওলা, ইবাদি বেরেল শেষ। হকল বায় তুমার মোটামুটি কুইতা আর পাইতায় না, শেষ, খুয়াই লইছো। যা আছলো থুড়া পাইবার এক লাইন, ইগুনও খুয়াই লইছো পাগল অইয়া। এর লাগি অতিরিক্ত অইতে লাগে না। মাই, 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 কি জাত ফাল, রইদ বান চাওয়া নাই, বর্তমান গুর রইদর ডিগ্রি বুঝ পাইতরায় নি কি পরিমাণ। ফজরর রক্ত থাকিন শুরু অই যায় 40 ডিগ্রি। আর ওতার মাঝে বাম্পার আফায় তাইন, আমি গরম অই গেছি, আমার বোরিং লাগে, মাই স্টাইল আর মুরাইয়া সুরাইয়া। এখন সোনার চান, এখন পাবনাত গিয়া ঠানা বালতি দিয়া পানি টানো গি যাও। 6-7 মাস টানিলে এমনে বেরেল ঠিক অইবা। ও মাইনষে সাপোর্ট করন করলে নিজে নিজর আকল বুদ্ধি খাটাইয়া চলতে লাগে। মাইনষর সাপোর্টো মাইনষে চাঙ্গে উঠাইয়া দিলাইন, এখন নামাইতো কে? সোনার চান, এখন তুমি এক্সাইটিং অইতরায় না নি? তুমার যেন গরমে যেন এক্সাইটিং অই যাও। সোনার চান, এখন গরম মারাও না, হাওয়া। পাল্টামি কারবার, যতখান জারে না অতখান গিয়া ফাল্লানি, ও তাই মরছে এখন। বিখ্যাত সেলিব্রিটি তাই, মাই, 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 মাই। তাই নিজে নিজর প্রশংসা করা। কি সুন্দর রে বা, বালাবালি কর্মদার যে কুনু এক বেটা আজিরা রোজ কাম কররা একটার লগে জীবন কাটাইলিতায়। ও সেলিব্রিটি সেলিব্রিটি মারাইয়া এখন বেটাও পাইলায় না, মাথাও খুয়াইলায়। যাও, ও তুমি নিশ্চিন্তা। ভিডিও শেয়ার বেশ করি করো, করিয়া সব মানষরে দেখাইয়া দেও যে মানষরে সাপোর্ট করলে মানুষ অতিরিক্ত, অতিরিক্ত অইয়ালে ব্রেইনো ধরিলায়। এর লাগিন সাপোর্ট করো সবরে, ঠিক আছে, কিন্তু এই বাম্পার আফার লাখান চাঙ্গে বাঁশ দিয়া খাড়া করিও না মানুষ, না অইলে খুয়াইলিবো ব্রেইন। মানষে বহুত জাগা পৌঁছাইতে পারইন, মনো রাখিও বাম্পার আফা।